어휴 엄마 우와 오빠는 나의 별, 나는 오빠의 달 혹시라도 또 힘든 일 생기더라도 서로 믿고, 의지하고 서로 이 별과 달처럼 지켜주기 절대 이 손 놓지 않기야 세상이 없는다고 안 막아질까요 결국엔 만나죠 달빛에 끌린 파도처럼 결국엔 당신이죠 아무리 달아나려 해봐도 한 둔 빛이 없는 밤에도 이는 알지 않는 그대 도라야, 어제는 미안해 너한테 그렇게 화내고 너도 그거 하고 싶어서 하는 일 아닌데 내가 도와주지도 못하면서 화내고 도라야 그래도 나는 너를 사랑해 입술에 거짓이 맺혀도 맘을 속일 순 없어요 난 그대죠 지금 아 아 아 아 감사합니다.